ถืโอกาสได้ถวายความเคารพครูบาอาจ๋ารย์ พระมหาเถระทุกรูปนะครับ ตี้ได้ติดต๋ามรายก๋านกั๋นมาโดยตลอดนะครับเนาะ ถือโอกาสได้เจริญพรกับศรัทธาญาติโยมตวยเน่อ ได้ปะได้ปบกั๋นในวันนี้นะ วันตี้เป๋นวันอาทิตย์ตี้ 11 นะ สิงหาคม วันพรุ่งนี้เป๋นวันแม่เนาะ เป๋นวันพระราชสมภพสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวงนะ วันพรุ่งนะ แต่ว่าวันนี้เป๋นวันตี้ 11 เนาะ ก็ห่างหายศรัทธาไปหลายวัน ตะคืนก็ไปปู๊น ไปเตสน์งานตี้วัดต้นซอแม่ฮาวเนาะ แม่มาลัยได้นิมนต์ไว้ เป๋นญาติกั๋นนี่ละเนาะ แล้วก็ป้อประสงค์ตวยนะ ได้ร่วมกั๋นเป๋นเจ้าภาพ นิมนต์พระอาจ๋ารย์ไปเตสน์ตะคืนนะ ก็ไปฉลองศรัทธาต๋ามปกติเนาะ ศรัทธาเนาะ ตุ๊เจ้าก็เป๋นลักษณะจะเนี้ยนะ ก็ทำหน้าตี้กั๋นไป แล้วก็ในวันพรุ่งนี้ก็ถือว่าเป๋นวันพระตวย ก็ถือโอกาสได้ทำบุญสองประก๋านนะ สองประก๋านคือ อันแรกก็เป๋นวันพระนะ วันพรุ่งนี้ถือว่าเป๋นวันพระขึ้น 8 ค่ำเนาะ เฮาก็ได้ทำบุญกั๋นปกตินะ วันพรุ่งนี้ แล้วก็อัน แทบจะทุกตี้ทุกวัดเนาะ หน่วยงานราชก๋านต่างๆ ก็จะได้ถือโอกาสทำบุญตักบาตรนะ ใส่บาตร วันพรุ่งนี้ตางวัดอุทุมพร ก็ถือโอกาสได้ใส่บาตรเหมือนกั๋นเนาะ เพื่อตี้จะน้อมถวายเป๋นพระราชกุศลแด่สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง นะ วันพรุ่งนี้นะ ก็มีกิจกรรมสำคัญอยู่สองกิจกรรม วันพระ 8 ค่ำเนี่ย เขาฮ้องว่าเป๋นวันพระน้อยเนาะ ถ้าแรม 14 ค่ำ แรม 15 ค่ำ ขึ้น 15 ค่ำเนี่ย เปิ้นฮ้องว่าอันเป๋นพระใหญ่ เป๋นวันพระใหญ่ แล้วก็อันได้มีก๋านสวดปาฏิโมกข์ตวยนะ สวดปาฏิโมกข์ก็พระสงฆ์องค์เณร บ่ใจ้ อันก็พระสงฆ์ โดยเฉพาะตุ๊เจ้า ก็จะปากั๋นไปฟังปาฏิโมกข์เนาะ ศรัทธาเนาะ ปาฏิโมกข์ก็คือ เป๋นก๋านทวนศีล 227 นะ พระสงฆ์ตึงหมดตึงมวลนะ เจ้า อาจ๋ารย์ เจ้า แม่มาลี แล้วเสียงยังคาดๆ นี่บ่กิ๋น บ่ฉันยาเลยเหรอเจ้า ฉันยาอยู่เจ้า เขาดูบ่หาย บ่ดีขึ้นน่ะ น้องละปูนมันยังดีขึ้นน่ะ ประเดี๋ยวนี้ ก็ว่านั่นน่ะ ดูอัน แต่ดูแลอันนี้ก็เอายาให้น้องเขากิ๋นน่ะ ดีขึ้นน่ะ เป๋นพ่อพระอาจ๋ารย์นั่นแหละว่า ยาหยัง ยาแก้แพ้แก้ไข้ แล้วก็แม่พระเคยกิ๋น อันสามยา อันเนี้ยก็ อันนั้นน่ะ ยาเขียว เจ้า ยาเขียวไอ้โพน่ะ ยาเขียวฉันไปจะหมดซองแล้วนี่ แล้วพระอาจ๋ารย์มาฉันยาแก้แพ้ด้วยกะเจ้า บ่ได้ฉันหรอ อ๋อ ต้องฉันยาแก้แพ้ด้วยอะเจ้า เอามาก่อนวันนั้น ได้ผ่อสักกำหรอ โอ้ ลืมถามเลยครับ ก็ได้หื้อก่อนน่ะ เออ นั่นเต๊อะ เออ บ่ได้ผ่อสักกำเหรอ บ่ได้ฉันเจ้า เจ้า เออ นั่นน่ะ พระอาจารย์บ่ได้ฉันน่ะ เปิ้นว่า จ้ะ หายอะ มันต้องได้ยาแก้แพ้ด้วยเจ้า เพราะว่า น่ะ อากาศมันแพ้อากาศเจ้า เออ เดี๋ยวพระอาจารย์จะไปเซาะมาก่อน บ่ฮู้มีตี้ไหนบ่ฮู้นี่ เออ เพราะว่ามันฝนตกแล้วมันฮ้อนอะ เดี๋ยวนี้เปิ้นเป๋นกั๋นหมดเลยนะเจ้า พระอาจารย์ ในหมู่บ้าน เออ โยมแม่เนี่ย มันอาก๋านก็แย่ๆ หน้อย แล้วก็พระอาจารย์ใจ๊เสียงนักตวย เนื่องจากว่าตะกี้เนี่ย ก่อนจะเข้ารายก๋านก็สอนออนไลน์ตวยเจ้า เออ เปิ้นว่าตี้บ่ได้สวดนั่นนา เจ้า แม่ก็ว่าพระอาจารย์จะสวดมนต์ละไอ้เนี่ย จะสวดธรรมเทศน์ละ อันสอนออนไลน์ อันละอ่อนตวยเจ้า นิสิต ป.โท เจ้า ถ้าโทรมาบ่ไหวแล้วนะ พระอาจารย์บ่ไหวแล้วนะ แม่มณี ก็เดี๋ยวในเบื้องต้นทักทายกั๋นสักกำนึ่ง เดี๋ยวสักกำก็จะเอาเทปออกนั่นน่ะ เดี๋ยวศรัทธา ครับเลยนะเจ้า ก็ต้องออกเมินน่ะ เจ้า อันพระอาจารย์อยู่ก็เอาอันเทปเอาเจ้า เจ้า เจ้า เพราะว่าเดี๋ยวโอกาสทักทายศรัทธา เดี๋ยวมันจะหายไปไหนแหมเนาะ กั๋นนั่นเนาะ ศรัทธาเป๋นห่วงตุ๊เจ้า ตุ๊เจ้าเป๋นห่วงศรัทธา แม่ป้องจันทร์จะโทรมาหาโยมแม่ตะกี้แหละ กะ อาจารย์เป๋นเจ็บก็ว่าจะได้นี่ประเดี๋ยวนี้เนาะ แม่ป้องจันทร์บ้านหนอง บ้านหนองมุ้งอะน่ะ เจ้า เออ ว่าพระอาจารย์ออกเทศน์ก็ว่าจะได้มีอยู่วัดศรีเต้คุ้งก็ว่าวัดบ้านตาเดียนี่ เฮ้ย แม่มณีงงหมดประเดี๋ยวนี้เนาะ กะ วันนี้ออกจากตาเดียนี่กะ วันนี้ วันนี้เป๋นรายก๋านสด เพราะว่าอันมันเป๋นเทศน์เจ้าพระอันแม่อันแม่ เพราะว่าอันพระอาจารย์ว่าศรีเต้คุ้งมันเป๋นเทศน์เองนะ เพราะปกตินี่เป๋นอยู่วัดอุทุมพรด้วยนะ แม่น ตะคืนพระอาจารย์ไปเตสน์งานศพจ้ะ อันน้องแอมเอาเทปออกก้าตะคืนน่ะ เป๋นเพลงจ้ะเจ้า ฮะ เป๋นเพลงกะ เจ้า กำแรกเป๋นเพลงบอกก็ว่าจะได้ออกมาบ่ฮู้โยมแม่ เพราะเป๋นเพลงโยมแม่ก็เลยฟังสวด กะ ละบ่มีเทศน์พระอาจารย์แหละ เจ้า บ่มีเทศน์พระอาจารย์ เออ นั่น เออ พระอาจารย์บอกแล้วว่า อันเอาเทปเก่าพระอาจารย์ออก แสดงบ่ได้ออกสักกำก๋าน ก็ออกเด้อ บ่เคยบ่ฮู้เขาโยมแม่ไปสวดธรรมจักรไปเนี่ย อ๋อ เจ้า มันเป๋นหยัง เป๋นเพลงก็ฟังเพลงนะกะ กำแรกเป๋นเพลง เออ พระอาจารย์ไปงานศพไปเนี่ย ก็ไปเตสน์ปู๊นนะกะ อันแม่มาลัยเปิ้น อันมันป่าไคไตเปิ้นนิมนต์ ต้นซอ อันมันก็ต้นซอแม่หาวปู๊น ตางชัดปู๊น อาจารย์ก็บ่ได้พักผ่อนด้วยอะ มันเป๋นหวัดนี่มันต้องพักผ่อนด้วย เออ ปัญหาจะอันน่ะ ถ้ากิ๋นยาแก้แป้เนี่ย มันง่วงหลับแล้วมันจะหลับอย่า ง่วง เออ หลับเลยอะ เออ เดี๋ยวไปเซาะผ่อก่อน แต่อาจารย์ต้องฉันนะเจ้า มาคืนเนี่ย เพราะว่าอันมันหนอกขาดีขึ้นนะเจ้า เดี๋ยวพระอาจารย์ไปเซาะหาสักกำก่อน เดี๋ยวหายดีๆ ก่อนก็ว่ากั๋นเนี่ยเนาะ เจ้า ดูแลตั๋วอัน เจ้า สุขภาพแต๊ๆ นะเจ้า สาธุเจ้า เจ้า สาธุ สาธุเจ้า ขอบคุณแม่วันลี แม่สุนันทา หลายคนตวย อันวันนี้แม่บุญยืน จันทร์สุริยะ แม่กับแก้วนะ ปากั๋นมาตี้วัด มาร่วมทำบุญวันเกิดนะ ลูกบ่าวของแม่บุญยืน มาร่วมทำบุญ ลูกบ่าวหลานบ่าว มาด้วยกั๋น วันนี้ก็งานสะปะเหมือนกั๋นนะ วันนี้นะ หลายงาน งานประชุมประจ๋ำเดือนสิงหาคมของหมู่บ้านตวย ก็มีงานทำบุญ 100 วันตวยวันนี้นะ เจ้า แม่ขจร เจ้า เดือนสิงหา ก็นึกว่ามันนี่หมอก็หมอเองนะ ออกกะ ออกทักทาย สัก ออก แต่ก็นี่เป๋นเทปได้กะ เป๋นเทป ฟังเป๋นสายอะ เป๋นเพลงตังนั้น เออ เฮ้ย อ๋อ แต่คืนเป๋นเพลงตลอดเลย เพลงตลอดเลย อ๋อ แสดงว่าบ่มีอันใผเอาเทปเก่าพระอาจารย์ออก จ้ะ แม่ว่า เออ ต้านบ่อยู่เนาะ มีใผเอาใส่เนาะ เทปนี่เนาะ ตังเทปก็ได้โลด ก็มีใผเอาใส่หื้อกัน เออ นั่นแหละ โอ้โห กะ เป๋นช่วงตี้พระอาจารย์ได้อันเทศน์พอดี ก็เลยบ่ได้เอารายก๋านออก นั่นเนาะ เออ ไปตังหนึ่ง ยังตังหนึ่งเนาะ ก็ยังว่านะกะ เป๋นหยัง ฟังเพลงของในนั้นนะกะ นั่นน่ะ เป๋นหยังเดี๋ยวก็ว่ากั๋นเนาะ อ่ะ มันสิว่าหยัง มันจะไปว่าหยังใผ อันเปิ้นน่ะมะ แม่นนะ มันแล้วเนี่ย เออ มันแล้วไปแล้ว สบายใจ๋ เออ สบายใจ๋ จะได้ก็ได้ จะได้ก็ได้ เจ้า ฟังเพลงพ่อง ฟังเทปพ่อง ฟังรายก๋านสดพ่องในนั้นนะกะเนาะ อันนั้นกะ ปรับดีอย่างดีกะเปิ้นอัน เปิ้นฮ้องว่า คนเข้าใจ๋ความจริงเนี่ยมันก็ มันก็สุขใจ๋ได้ตลอดเนาะ เฮาต้องเข้าใจ๋กั๋น อย่างนี้ก่อน อย่างแบบนี้ อย่างกระจ่าง ถ้าเฮาเข้าใจ๋กั๋น มันสุขใจ๋หมดอะ แม่นนะ ถ้าเจ้า เข้าใจ๋กั๋นได้เนาะ ถูกต้อง มันละแง่ละมองน่ะ มันต้องม่วนใจ๋ เออ ป่อยผ่านไปต๋ามนั้นเลยกะ เออ จัดไปต๋ามนั้น มันม่วน อย่างกระจ่าง เจ้า เอาไป เจ้า ได้ยินเปิ้นอู้กั๋นสมัยนั้นเนาะ ม่วนมาก ดี มีความสุขดี กะแต๊กะ มีความสุข เอาหลายกั๋น เออ เอาสบายนะกะ สุขภาพแหละ ฟังแต่ม่วนไป ว่ามันสักเตี้ยนะ แต๊กะ เออ ว่าเองกล้าโทรอีก มาเต๊อะ โทรมาเต๊อะ มาอู้มาจ๋ากั๋นเนาะ ว่าโทรหื้อกำลังใจ๋เปิ้นก้าเนาะ เพราะมันจะโทรอย่างอื่นเลาะอีเนาะ แม่นน่ะ แม่นน่ะ ต้องอู้กั๋นนี่หยังก็อู้กั๋นนี่กั๋น ถามไถ่กั๋นไป ตี้เฮาบ่ฮู้ เฮาก็ต้องถามเปิ้นอีเนาะ แม่น ถ้าเฮาถามเปิ้น เฮาก็บ่ได้ฮู้อีเนาะ เจ้า ก็ปรับกั๋นไปต๋ามนั้น ดีละ ดีละเนาะ สาธุ แม่ เจ้า เจ้า สาธุ สาธุ เจ้า คนเฮาก็มีจะเอี้ยะ เจ้า สาธุ สาธุ เจ้า เจ้า ฮะ แม่พิสมัย ศรัทธานางแล หายจัดเมิน เจ้า ไหว้สาเจ้า อาจ๋ารย์ เจ้า หายไปไหนจัดเมิน เอา แม่บ่ได้หายไปไหน แต่ของแม่เป๋นศรีเทพคำลองเจ้า หยังก่อ แม่พิสมัย อ๋อ ศรีเทพคำลองเจ้า แม่บ่หาย ติดต๋ามทุกวัน เออ โทรศัพท์เครื่องนั้นเจ๊วางไปแล้ว อ๋อ เจ้า แล้วก็ไลน์ก็เป๋นเขื่อนคำแสนอยู่เจ้า อ๋อ ไลน์ยังเป๋นเขื่อนคำแสนเนาะ แต่ว่า เจ้า อันน่ะในเฟซบุ๊กเป๋นแถมอันนึ่งเนาะ ศรีเทพธำรงเนาะ เจ้า เจ้า นั่นน่ะ นามสกุลเก่า ลูกสาวต๋ามมือแม่ อาจ๋ารย์ก็ว่า เอ๊ะ สงสัยสองคนเนี่ยก้าอี้เนี่ย คนเดียวกั๋นเจ้า เจ้า แม่ต้องสู้ แล้วตั๋วยังมาบอกว่าอาจ๋ารย์เนาะ เดี๋ยวนั่น เพราะนั้นเปิ้นว่า แม่พิสมัยหายไปเมินนี่นะ เออ หันอันปกติ ก็ฟังก็เป๋นเพลงอยู่เนาะ เจ้า เป๋นหยัง เป๋นหยัง ก็ดีม่วนไปแหมอย่างนึ่งกะ เพราะอาจ๋ารย์ก็เป๋นหวัดเนาะ เจ้า มันแพ้อากาศตวยเจ้า พรุ่งนี้ก็ได้พักแล้วก้า วันหยุดอะเจ้า วันพูกกะ เตศน์ธรรมกะ วันพูกอะ วันพระอะ แม่ดูแลสุขภาพด้วยนะเจ้า เจ้า ขอบคุณจัดหลายเช่นเดียวกั๋นเน่อ เป๋นก๋ำลังใจ๋นะเจ้า แม่ติดต๋ามทุกวันเลยเจ้า สาธุเจ้า สาธุเจ้า เจ้า สาธุ สาธุเจ้า สาธุเจ้า ในส่วนของก๋านอัน เปิ้นฮ้องว่าอากาศเนาะ อากาศตี้มันเปลี่ยนแปลง ประกอบกับสะปะสะปันตวยนะ งานหนักตวย เวลาพักผ่อนบ่มีตวย ฮะ แม่อ้อย กราบนมัสการเจ้า เจ้า สู้แม่ คืนนี้ ฮะ เพลง ได้ฟังเพลงม่วนดีขนาดหรอ ม่วนดีขนาดอี้ เออ เข้าท่าลู่อัน อัน ท่านอัน ไอ้ตี้วัดในอุทุมพรนี่เปิ้นจะมีอันนี้บ่ได้ มีหยัง ก็ตี้ว่าวันตี้ 29 ไหน อัน หืม ไอ้ตี้ว่าทะแล้ว งานหยัง งานหยัง กะตี้ท่านว่าน่ะ ทะแล้วอะ ตี้ออกทางวิทยุอะ 29 จ๋ำบ่ได้ละนะ ยังมีเตื้อก้า ยังมีเตื้อ อัน เดี๋ยวนี้เสียงเป๋นหวัดขนาดแต๊ เออ มันก็เอี้ยๆ กะ เสียงแตกหนุ่ม กิ๋นยาหยังปะลุ่มบ่เหลือ ก็อันยาเขียว แม่สุนันทาซื้อมา กิ๋นยานั้นดีจะต๋าย ดีคอนเจนเม็ดเดียวนะ หายแสบ เออ น่ะ บ่ได้ซื้อมานะกะ ดีคอนเจนแล้วก็กิ๋นยาแก้แพ้เม็ดนึ่ง แหละ มันเอากิ๋นช่วงต๋าเฮาพักผ่อนน่ะ ก็เดี๋ยวผูก ดีคอนเจนนี่เอาดีนะ เม็ดเดียวเนาะ เดี๋ยวผูกก่อน แล้วแม่เป๋นอยู่ตรง จุด เม็ดเดียวหายแสบอะ แหละ เจ้า เออ แล้วก็อันถ้าต๋อนกลางคืนก็กิ๋นยาแก้แพ้อยู่เม็ด อ๋อ เดี๋ยวอันนู้นผูก อันนู้นมันจะง่วงไปซื้อ ปึ๊ดแบบอันนี้เนาะ แจ้งมามันก็หายอ่ะ มันบ่ได้กิ๋นมาเมินแล้วนะ ยาแก้แพ้นี่นะ โอเค กึ๊ดว่ามันจะหายไปเองกะ แม่บางครั้งแม่กิ๋นเม็ด เกิ่งเม็ดอะเนาะ เออ ศรัทธาหลายคนก็แข็งแรงเนาะ โอ้ย อายุนักแต๊ แต่ว่าแข็งแรงกั๋นแต๊ ถ้าได้มาตรงนี้กั๋นแม่จะซื้อผัก เจ้า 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 เป๋นหยัง เดี๋ยว ร้านนี้มันมีหมดอะ แหละ เจ้า เออ ตี้ขอนแก่นนี่ดีนะ เป๋นหวัดเป๋นไอนี่ วันพูกก่อน วันพูกก่อน หื้ออันใผคนใดคนนึ่งไปซื้อ เดี๋ยวผ่อกำเนาะ เจ้า เจ้า เดี๋ยวถ้ามาตางนี้แม่จะซื้อผักไปหื้อ ได้กะ สาธุเนาะแม่เนาะ เจ้า กราบนมัสการแม่ เป๋นก๋ำลังใจ๋หื้อเน่อ สาธุ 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 สุขภาพด้วย เจ้า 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 แม่ศรีกุล กราบไหว้สาพระอาจารย์เจ้า เจ้า ทักทายกั๋นก่อน แม่ออกศรัทธาบ่ได้หายนะ เออ ศรัทธาบ่ได้หาย ตุ๊เจ้าหายมันเนาะ ตุ๊เจ้าหายมัน เออ เดี๋ยวก็ ได้ก๋านนัก ได้ก๋าน เดี๋ยวก๋านนั่น เดี๋ยวก๋านนี่ หลายสิ่งหลายอย่าง เสียงสะท้อนไหม ฝนบ่ตกอะเนาะ วันนี้บ่ตกหา ตกอะ วันนี้ก็แดดดีนี่ มันหื้อได้ตากผ้าตากขัวผ่องกะเนาะ เจ้า ฮ้อนวุดๆ อะเจ้า ฮ้อนวุดๆ อะ บ้านหนองลองยังมีงานศพอยู่เนาะ อ๋อ กะ เนี่ย จะได้ อายุ มัน 33 กะ ดูกั๋นแล้วกั๋นไปต๋ามนั้นน่ะกะ เป๋นไข้กะจัดต๋ายเลยเหรอ คืนเดียวเนี่ย มันอาจจะเป๋นนั่น เชื้อไวรัสก้า นั่นน่ะ คนเฮาเนี่ยบ่แน่นอนไง แล้วแต่คน เถิง ไข้เถิงเวลาเปิ้นเอา เจ้า เถิงเวลา มาตึงหั้นน่ะเนาะ แม่น บางคนมาทาง เจ้า เถิงไหนเถิงนั่น เจ้า น่ะกะเนาะ ดีละ ดีละ สาธุแม่ สาธุเน่อ ก๋ำลังใจ๋เน่อ ฟังอยู่นะ เจ้า เจ้า สาธุ เจ้า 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 ก๋ำลังใจ๋ เจ้า ขอหื้อพระอาจ๋ารย์สุขภาพแข็งแรงเน่อ เจ้า สาธุ เจ้า สาธุ ได้ทักทายกั๋นน้อยเนี่ยก็ยังดีเนาะ ศรัทธาเนาะ ทักทายกั๋น จะได้ฮู้ว่าอัน ยังอยู่วัดปกติ ก็ศรัทธาตี้ฟังรายก๋านกั๋นเป๋นประจ๋ำเนาะ ช่วงใดตี้หายไป ศรัทธาก็อย่างตี้ว่านะกะ เป๋นห่วงเป๋นใยถามไถ่กั๋น เป๋นจาใด เป๋นจะอั้นพ่องจะอี้พ่อง ก็ดูแลกั๋นไปต๋ามอัตภาพเนาะ ฮะ นมัสก๋านเจ้า เจ้า แม่บัวไข แม่บ่ดีกั๋นคองเด้อ เอาแท้คองเนี่ย เอ็นดูให้ ฮะ เอ็นดูหยัง เอ็นดูวิทยุแหละ เอ็นดูวิทยุหยัง เอ็นดู เอ็นดูคนนั่นนะ ขอบคุณจัดหลาย ก็จะมีเสียงให้นะ ขอบคุณเลย เจ้า เดี๋ยวทักทายกั๋นสักกำนึ่งเน่อ ได้บอกอีกเหรอ เจ้า ขอบคุณจัดหลายเจ้า หมอหลายหมอ หมู่กิ๋นหมอใดเนาะ เออ หลาย จ้า เดี๋ยวเซาะหายาแก้แพ้ก่อนเน่อ พระอาจ๋ารย์ อาจ๋ารย์สมฤทธิ์ก็บ่ได้อยู่ตี้เอี้ย ไปหั้นไปนี่ เออ ก่อนยังว่างานมันนักเลยเจ้า ก็เสียบ้าน ถูก เขาจ้างก็เสียแล้วอะ เดี๋ยวนี้ก็ไปตางใดหั้นหมู่ละเจ้าเปิ้นบอกอะ อ๋อ อย่างเดียวกั๋นนั่นน่ะ ไปติ๊กๆ อะ โอ้โห ก๋านมันสะปะเจ้า ตุ๊เจ้านี่นะ เจ้า สาธุแม่ นะ สาธุ เจ้า สาธุเจ้า สาธุ ขอเต๊อะ เจ้า หั้นดีก็ขอเต๊อะ เจ้า เจ้า สาธุ มา อัน กี้หลายคนโทรมา บ่ได้ฮับ ฮับกั๋นสักหน่อย อู้กั๋นสักหน่อยนะ ศรัทธานะ เดี๋ยวพระอาจ๋ารย์ก็จะเตรียมรอละ ฮับกั๋นสักหน่อย ได้อู้ได้จ๋า หลับม่วน หลับม่วนสบายใจ๋เนาะ แม่หวีน นาจารา เจ้า ไหว้สาพระอาจ๋ารย์ เจ้า พักผ่อนพ่องเน่อ พักผ่อน เจ้า พักผ่อนพ่องอี้ เจ้า ขอบคุณ แม่นะ พระอาจ๋ารย์ พระอาจ๋ารย์สีหยังกับตี้ว่านะ สีฮ้อนในพระอาจ๋ารย์ กะ สีฮ้อนในน่ะ เสียง กะ เดี๋ยว เสียง เดี๋ยวฮ้อนใน เดี๋ยวจะออกไปนอก ไปฮ้อนนอกเหียดีกว่าก้า อีก ไปฮ้อนนอก ฮ้อนในเนาะ ออกไปนอกได้ ฮ้อนในพระอาจ๋ารย์ เจ้า เจ้า เดี๋ยวก็กิ๋นน้ำกิ๋นยาอย่างวันนี้กะ พระอาจ๋ารย์ฮักษาสุขภาพด้วยเน่อพระอาจ๋ารย์ เจ้า ตะวาตากแดดวันค่ำตะวานี่นะ แต่แก ก็อยู่ เป๋นหยัง แต่ยังแข็งแรงอยู่นะ โดยทั่วไปก็แข็งแรงอยู่ แข็งแรงแหละ เจ้า เดี๋ยวแม่แก้ว แข็งแรงอยู่ แม่แก้วฟังว่า ฮึ นี่นะ แข็งแรง แข็งแรง เจ้า แข็งแรงอยู่ แข็งแรงอยู่ก็ แข็งแรงอยู่ก็ปอได้อยู่ อันนั้นแข็งแรงก็เอาเลย ต๋ามสบายพระอาจ๋ารย์ เจ้า เน่อ สาธุ สาธุเจ้า ไหว้สาพระอาจ๋ารย์ สาธุ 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 กำว่าแข็งแรงก็คือสุขภาพมันยังแข็งแรงอยู่ มันยังบ่มีอะหยังกำเตื้อนะ ยังไหวอยู่อี้นะ เจ้า แม่อันสุนันทา กราบนมัสการเจ้าพระอาจ๋ารย์ เจ้า แม่ซื้อมากะ เจ้า ซื้อ วันนี้ ฮะ ซื้อมาตวยกะ เม็ดสีขาวๆ นะเจ้าพระอาจ๋ารย์ ก็ได้ แต่วันนั้นบ่ได้ซื้อไปนะ อันรอบก่อนนะเจ้า แหละ เดี๋ยวพระอาจ๋ารย์ไปเซาะผ่อก่อนนะ เจ้า เม็ดน้อยๆ ขาวๆ นะเจ้า เจ้า เดี๋ยวพระอาจ๋ารย์เซาะผ่อกำ เจ้า น่าจะปะอยู่ เจ้า เดี๋ยว อันนั้นน่ะ เซาะ กิ๋นคู่กั๋นก็ได้เจ้า บ่ใจ้ว่าอันเซาะหายาแก้แพ้ขึ้นหุงบ่ได้หลับได้นอนนะ ต้องเซาะผ่อดีๆ นะเจ้า เจ้า เดี๋ยวพระอาจ๋ารย์เซาะผ่อกำใหม่ เจ้า สาธุ สาธุ เจ้า สาธุเจ้า แม่มะลิ แม่อันสุนันทา เปิ้นอันซื้อมาประจ๋ำนะ ส่วนมากจะเป๋นสมุนไพรเนาะ เป๋นสมุนไพร เป๋นหยังหมู่เนี้ยนะ ก็ได้ฉัน เป๋นยาอมยาหยังหมู่เนี้ย ก็ได้ฉันประจ๋ำอยู่ ตี้ว่ามันก็บ่ได้ฉันยาแก้แพ้ตี้ว่านะกะ มันอาจจะเป๋นอันแพ้อากาศ เป๋นลักษณะเยียะเนาะ ถ้าเป๋นหวัดเป๋นหยังหมู่เนี้ย มันจะต้องกิ๋นยาแก้แพ้ แต่เนื่องจากว่า กึ๊ดว่ามันเป๋นหยังนักอี้แน่ ว่ากึ๊ดว่าวันสองวันมันก็น่าจะหายอะเนาะ มันก็เลยอัน ก็บ่ค่อยได้อันใส่ใจ๋มันเต้าใดเนาะ แม่บุญนัก โอ้ พระอาจ๋ารย์ เจ้า เป๋นหวัดแล้วน่ะ เป๋นอำเภออยู่ ตากฝนเป๋นตี้หมู่น่ะ ตะวานี่โดนแดด เจ้า ตะวาโดนแดด โดนแดดนัก แต่คืนกั๋น โทรหามีก็เพลง ฟังเพลงแล้วก็ม่วนน่ะ รักษาสุขภาพเน่อ เจ้า ช่วงนี้ต้องนั่น เป๋นกั๋นได้ทั่วเนาะ เจ้า เจ้า สาธุแม่ ฟังเพลงจ๋นหลับ เออ ดีละ สาธุเน่อ บ่ได้อ่าน เห็นแต่ก้าหนังสือสวดมนต์เปิ้นนั่นน่ะ เดี๋ยวเถิงได้อ่าน อ่านตั้งจิตอธิษฐานไว้ เถิงได้ เจ้า ไหว้สาเจ้า เจ้า พระอาจ๋ารย์เตรียมไว้ละนะ เตรียมไว้ตี้จะส่งหื้ออันแม่บุญนักนะ หนังสือสวดมนต์ วันนี้ก็ฝากมัน แม่กับแก้วไปนะ เผื่อศรัทธาท่านใดใค่ได้สวดมนต์โดยพระอาจ๋ารย์ ในช่วงวันปกติเนี่ยนะ ตี้บ่ใจ้วันพระเนี่ย พระอาจ๋ารย์ก็จะปาทำวัตรเย็น สวดมนต์กั๋นทุกวัน ก็ประมาณสัก 6 โมงเกิ่งเป๋นต้นไป โดยประมาณนะ แต่ว่าวันนี้ติดสอนนิสิตอยู่ ก็เลยบ่ได้ปาอันศรัทธาสวดมนต์ไหว้พระสักกำเนาะ แล้วก็สวดวันพระทุกวัน เช่นวันพรุ่งนี้ ก็จะปาศรัทธาได้สวดมนต์เหมือนกั๋นนะ วันพรุ่งนี้นะ 2 ทุ่มโดยประมาณเน่อ วันพรุ่งนี้นะ แม่น้อย เจ้า เออ ศรัทธาตาโถก หายไปไหนจัดเมิน ศรัทธาตาโถกนี่หา เออ เมินนะ ได้โทรหา นั่นน่ะกา ไปไหนอะ บ่ได้โทรหาตุ๊เจ้านี่หา อยู่ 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 เจ้า เออ เออ เสียงยังแข็งแรงอยู่นี่ วันนี้มี วันนี้ได้ยินเสียงเนี่ย เออ วันนี้ได้ยินเสียงกา ปกติบ่ได้ยินอี้ เออ กูเตี้ย กูเตี้ยได้ยินพ่อง ได้ยินพ่องอะ วันตี้ต้านสวดนั่นเจ้า แม่ฟังจ๋นจบอะ อ๋อ เจ้า เดี๋ยววันพูกก็สวดแหมเน่อ เนาะ ฟังเสียง ฟังวิทยุตวย เสียงก็สิสะท้อน ดีละ สาธุเน่อ แม่น้อย เจ้า แม่เป๋นก๋ำลังใจ๋ตวยนะต้าน เจ้า อีเด้อ เจ้า ส่งก๋ำลังใจ๋ นั่น มาอู้มาจ๋ากั๋นเนาะ เดี๋ยวสักกำพระอาจ๋ารย์ก็เอาเทปเก่าออก แต่บ่ฮู้ว่าเทปวันใดเป๋นจาใดนะ อันใดออกก็ออนนั่น ถ้าเป๋นเทปเก่าของปี๋ตี้แล้วเนี่ย ส่วนมากก็จะเป๋นนั่น วัดศรีไตรภูมิเนาะ ก็พยายามตี้จะเอาอันเทปเก่าของปี๋ตี้แล้ว โดยช่วงของเดือนนั้นๆ นะ ศรัทธาก็จะต้องเข้าใจ๋ตวยนะ ว่าอันได้ออกรายก๋านอยู่ตี้ไหนนะ ศรัทธานะ ต๋อนนี้ก็มาออกรายก๋านอยู่ตี้วัดอุทุมพรต้าเตื้อเนาะ พอมาอยู่ตี้นี่แล้วมันก็ได้ออกตี้นี่บ่าค่ำบ่าคืนนั่นนะ ถ้าเป๋นว่าวัดศรีไตรภูมิ อย่าเป๋นเทปแน่ๆ แต่ส่วนมากศรัทธาตี้ฟังพระอาจ๋ารย์เป๋นประจ๋ำเนี่ย เปิ้นจะฮู้เลย เป๋นเทป ก็ว่าเป๋นรายก๋านสดนี่นะ เปิ้นก็จะเข้าใจ๋โดยตั๋วของเปิ้นเองเนาะ จะได้ก็เป๋นก๋ำลังใจ๋ศรัทธาญาติโยมตวย โมทนาสาธุ ขอบคุณศรัทธาตวยเนาะ ตี้ได้เป๋นก๋ำลังใจ๋กั๋นมาโดยตลอดเนาะ จะได้ก็ขอโมทนานะ บุญฮักษากู้ผู้กู้คนเนาะ เดี๋ยวสักกำพระอาจ๋ารย์ก็จะได้นำเทปออกนะ เดี๋ยวไปเซาะหาญาติแม่สุนันทาว่าก่อน อยู่ตรงไหน เดี๋ยวไปเซาะหาก่อนนะ จะได้ก็